ఈరోజు నువ్వు ప్రార్థించే విధానంలో మార్పు రావాలి. వేటి కోసం నువ్వు పోరాడుతున్నావు, వేటి కోసం నువ్వు ప్రార్థన చేస్తున్నావు, దేవుని సన్నిధికి వచ్చి ఏం పొందుకోవాలని ఆశిస్తున్నావు. ప్రభువా, నేను విశ్వాసంలో అభివృద్ధి పొందాలని ప్రార్థన చేసావు ఎప్పుడైనా? ప్రభువా, నేను ప్రేమలో అభివృద్ధి పొందాలయ్యా, నా హృదయం అంతా ద్వేషంతో నింపబడింది, అందరినీ ద్వేషించేస్తున్నాను, అందరినీ భయంకరమైన ఉద్దేశాలతో అందరినీ ఇబ్బంది పెడతా ఉన్నాను, ఎవరిని ప్రేమించలేకపోతున్నాను, ఎవరిని సన్మానించలేకపోయినా దౌర్భాగ్య స్థితిలో నేను ఉన్నాను, నాలో ప్రేమ అభివృద్ధి చేయండి అని ఎప్పుడైనా ప్రార్థన చేశావా? పరిశుద్ధతలో తప్పిపోతున్నాను ప్రభువా, నా చూపులు సరైన విధానాలకు నా చూపులు నేను చూడలేకపోతున్నాను, మంచి విషయాలకు నా చూపులు నేను వినియోగించలేకపోతున్నాను, చూడకూడని దృశ్యాలు, చూడకూడని విషయాల మీదకే నా దృష్టి మరలిపోతుంది ప్రభువా. ఆ విషయంలో నన్ను బలపరచండి, నన్ను పవిత్రపరచండి, పరిశుద్ధతలో నేను ఎదగాలని ఎప్పుడైనా బలంగా ప్రార్థన చేశావు దేవుని సన్నిధిలో? యాకోబు ప్రార్థించాడు, ప్రభువా నీవు నన్ను ఆశీర్వదించితేనే